재채기 나올 때 소리 크다고 억지로 참는 분들, 이거 진짜 죽을 수도 있습니다. 재채기가 나올 때 속도는 무려 시속 160km, 거의 KTX급인데요. 이걸 입과 코를 막고 억지로 참으면 그 엄청난 압력이 어디로 갈까요? 갈 곳 잃은 압력이 역류하면서 고막을 터뜨리거나 심하면 눈에 실핏줄, 심지어 뇌혈관까지 건드릴 수 있습니다. 실제로 영국에서는 재채기를 참다가 식도가 파열된 사례까지 있다니까 절대 우습게 볼 일이 아니죠. 앞으로는 눈치 보지 말고 시원하게 하세요. 대신 소매로 가리는 매너는 필수인 거 아시죠? 주변에 재채기 참는 친구 있으면 공유해서 알려주세요.